ดีทุกคน พี่น้องทั้งลาว ทั้งไทย แล้วก็ต่างประเทศทุกคนเนาะ มื้อนี้เราจะมากินผัดไก่จ้ะทุกคน มากินผัดไก่กันนะทุกคนเด้อ น้ำพันอาทุกคน กินข้าวก่อนเนาะ บ้านนี้เรากินมาม่าทุกคน มื้อนี้เราจะมากินข้าวเนาะ ก่อนเราจะไปกิน ฝากกดไลค์ กดแชร์ กดติดตามยายนะทุกคนเด้อ ฝากเป็นกำลังแรงใจ สาวลาวมาเฮ็ดงานปากใต้นะทุกคน เบิดบ่ทุกคนเนาะ เราจะกินกันเลย อันนี้จะเป็นข้าวเขาเนาะ มาทุกคน มากินนำกัน เฮ้ย ขอโทษ ขอโทษ ยุ่งทุกคน ยุ่ง บ่เปิดพัดลมเนาะ มันเสียงดัง ยุ่ง เผ็ดแต่ใจทุกคนเลย ผัดเผ็ดทุกคน จอนเผ็ดยังทุกคน เผ็ดขิงเผ็ดข่าไปนำกันเนาะ กูจ้ะ อัดต่อมา มียุงทุกคนเอ้ย มียุง จันตกไข่แต่เขาบ่เหี่ยทุกคน ยุงหลาย ขอโทษนะทุกคน นั่งกินจานมันเหี่ยมือก่อน มียุงมือไปถือด้วย ขอโทษนำหลายๆ ทุกคนเด้อ ขอโทษนำหลายๆ ทุกคน คนเนาะ เผ็ด เถื่อเลยทุกคนเนาะ เผ็ด เผ็ด เผ็ดทุกคน แซ่บ มันก็คม มันก็เผ็ดเนาะ เผ็ดเป็นอาหารทุกคน จนหายทุกคน โอ้ย สดมันบ่ค่อย ขันมันขัน แล้วก็เผ็ด บ่ฮู้ว่าสิเอาหยังนำทุกคนเนาะ ตอนนี้กันเนาะ เบิดมันลงอ่ะ มาอาบน้ำทุกคน มาเด้อเนาะ จะได้ก็ฝากกดไลค์ กดแชร์ กดติดตามเด้อทุกคนเด้อ เป็นกำลังใจให้ย่านี่เด้อทุกคน ชาวหลักเมฆงานอยู่ปากใต้นะทุกคนนะ อยู่สงขลาจ้ะ อำเภอสะเดา ก็สบายดีทุกคน ไปก่อนแล้วทุกคน